พี่น้อง มื้อนี้ผู้ข้ามาชื่นชมคุณพ่อศรีสวัสดิ์ฟาร์ม เจ้าของเฟซบุ๊กศรีสวัสดิ์ฟาร์ม หรือว่านายวิมานศรีสวัสดิ์ พี่น้องเอ๋ย ลาวฟ้องคุณครูนกเอี้ยง เนื่องจากว่าครูนกเอี้ยงนี่ไปว่าลาว ไปหมิ่นประมาทลาว แต่สุดท้ายแล้วลาวก็ให้อภัย ข้อยก็เลยมาชื่นชมลาว พี่น้องเอ๋ย คุณพ่อวิมานศรีสวัสดิ์ หรือว่าเจ้าของเฟซบุ๊กศรีสวัสดิ์ฟาร์มนี่เด้อ ลาวแม่นคนธรรมดาเด้ ลาวเป็นลูกพี่ลูกน้อง เป็นเสี้ยพี่เสี้ยน้อง เป็นเครือญาติกันกับสาธิต ทองจันทร์ ว่าต่อไป แล้วก็เป็นเจ้าของฟาร์มศรีสวัสดิ์ฟาร์ม เป็นฟาร์มที่ใหญ่พอสมควรนะ เนื่องจากลาวเฮ็ดฟาร์ม หน้าตาลาวก็คือไทบ้าน ไทบ้าน บัดยามถ่ายคลิปลาวก็ทำตัวแบบไทบ้าน ไทบ้าน หลายคนก็อาจสิมองลาวเป็นคนธรรมดา ความจริงลาวเป็นผู้หนึ่งพอสมควร พี่น้องเอ๋ย ตอนที่สาธิตอยู่ในวงการ คุณพ่อศรีสวัสดิ์นี่ก็อยู่ในวงการเหมือนกัน เป็นพิธีกร ประมาณนี้ล่ะพี่น้องเอ๋ย แล้วก็เป็นผู้ซ่อยชุกยู้ผลักดันให้สาธิต ทองจันทร์มีชื่อมีเสียง เรื่องราวครอบครัวสาธิต ทองจันทร์ลาวฮู้เบิด เพราะเขาเจ้าเป็นเครือญาติกัน เป็นพี่น้องกัน เมียผู้ใดผู้ใดลาวฮู้เบิด พี่น้องเอ๋ย บัดมีประเด็นตอนที่สาธิต ทองจันทร์เสียชีวิต คุณพ่อก็มาพูดเกี่ยวกับสาธิต ทองจันทร์ แล้วก็โดยเฉพาะมาวิพากษ์วิจารณ์การจัดงานศพ ว่าเป็นหยังคือเป็นจั่งซั้นจั่งซั้นจั่งซี้ บัดนี้หลายคนหลายเพจก็มาวิพากษ์วิจารณ์การเว้าของคุณพ่อศรีสวัสดิ์อยู่ตอนนั้นนะ โดยเฉพาะครูนกเอี้ยงนี่เป็นผู้ที่มาวิพากษ์วิจารณ์ที่รุนแรงพอสมควร พี่น้องเอ๋ย ประเด็นที่เฮ็ดให้คุณพ่อฟ้องหมิ่นประมาทคาใจ คือครูนกเอี้ยงไปว่าให้คุณพ่อนี่ว่า ชั่วคือหมา ชั่วกว่าหมา ญาติหมาเกิด ประมาณนี้ คุณพ่อก็เลยฟ้องหมิ่นประมาท พี่น้องเอ๋ย ก่อนหน้านี้ก็เฮ็ดคลิปโต้ตอบกันพอสมควรเด้ โอ้ย กันว่าสิฟ้องร้องกัน ข้อยก็ว่ามันสิฟ้องอีหลี บัดนี้ก็ในที่สุดก็ฟ้องจริงๆ แต่พอฟ้องกันแล้ววันนี้ไปเจอกันที่ศาล ทนายของคุณพ่อศรีสวัสดิ์ก็มาคุยกับฝั่งครูนกเอี้ยง กับประมาณว่าเขาเจ้าก็บ่อยากมีเรื่องมีราวกันหยังดอก อยากลงเอยกันด้วยดี พะนะว่าอยากเป็นมิตรภาพต่อกัน บ่อยากมีศัตรูกัน มีเพื่อนเป็นร้อย มีศัตรูเพียงคนหนึ่ง นี่ก็ไม่ดี ว่าซั่น เพิ่นว่า พี่น้องเอ๋ย บัดนี้คุณพ่อศรีสวัสดิ์ก็เลยมาโพสต์ว่า มิตรภาพที่ได้จากการให้อภัยคือมิตรภาพที่ยิ่งใหญ่ จากความขัดแย้งที่ยาวนานระหว่างผมกับครูนกเอี้ยงก็จบลง สิ่งที่ผมต้องการไม่ใช่ให้ศาลตัดสินให้ผมชนะคดี แต่ผมแค่อยากให้ทุกคนรับรู้ว่าผมไม่ใช่คนไม่มีเหตุผล วันนี้เราได้เจอกันแล้วครับ ผมก็พร้อมให้อภัยอยู่แล้ว ผมได้ลูกชายเพิ่มอีกหนึ่งคนครับ เอฟซีทั้งสองฝ่ายอย่าดราม่า ว่าซั่นว่า ได้ลูกชายเพิ่มอีกคนหนึ่ง ตอนแรกครูนกเอี้ยงก็มาบอกว่า พ่อลาวบ่ให้จบ ขึ้นศาลแล้วพ่อลาวก็บ่ให้จบ ว่าซั่น คำว่าบ่ให้จบคือลาวอยากได้ลูกชายให้พ่อขอกอดแหน่ ไปฮอดพ่อลาวเห็นก็ให้พ่อขอกอดแหน่ ว่าซั่นว่าน่ะ เป็นมิตรภาพที่ดีให้อภัยกัน ทั้งที่ก่อนหน้านี้ด่ากัน พี่น้องเอ๋ย ครูนกเอี้ยงด่าลาวว่าลาวชั่วคือหมา ชั่วกว่าหมา ว่าลาวญาติหมาเกิด ปานนั้นลาวก็ให้อภัยว่าขอกอดแหน่ พ่อขอกอดแหน่ ว่าซั่นว่า ข้อยก็เลย โอ้ รู้สึกว่าคุณพ่อเป็นผู้มีจิตใจที่ดีงามเนาะ ให้อภัย สุดยอดเด้อ อันนี้ขอชื่นชม เรื่องนี้ต้องขอชื่นชมคุณพ่อวิมานศรีสวัสดิ์ พี่น้องเอ๋ย หรือว่าเจ้าของเฟซบุ๊กศรีสวัสดิ์ฟาร์ม พี่น้อง โอ้ย คันแม่นลาวฟ้องร้องอีหลีนี่ อุ้ย ครูนกเอี้ยงก็สิ โอ้ คันแม่นลาวสิเอาความอีหลีนี่ ไปฮอดศาลแล้ว บ่แม่นฟ้อง ฟ้องแล้ว ฟ้องแล้ว คันแม่นลาวสิเอาความอีหลีนี่ ข้อยว่านี่ ครูนกเอี้ยงก็สิเจ็บหนักพอสมควรนี่ เพราะก่อนหน้านี้ครูนกเอี้ยงก็โดนคดีหมิ่นประมาทจากหมอลำคนหนึ่ง เหมือนว่าจะได้ต้องจ่ายเงินประมาณ 200,000 นี่แหละพี่น้องเอ๋ย แล้วก็ได้มีโพสต์เฟซบุ๊กขอโทษ อุ้ย พอสมหวนสมควรคดีนั่นก็ได้ หวังแต่คดีนั่นมาพ้อคดีคุณพ่อศรีสวัสดิ์ ไคแน่พ่อศรีสวัสดิ์บ่เอาความพี่น้องเอ๋ย ให้อภัย โอ้ย ดีแล้วพี่น้อง ฮักกันไว้ดีกว่าซังกัน ให้อิหยังบ่ได้ส่ำให้อภัยพี่น้องเอ๋ย ทานอิหยังบ่ส่ำอภัยทาน เพิ่นว่านั่นดีแล้ว สาธุ ชื่นชมคุณพ่อศรีสวัสดิ์เด้อ ฮักกันแพงกันพี่น้องเอ๋ย อย่าป้อยอย่าด่าอย่าว่ากันหลาย สามัคคีกันไว้คือข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้างดังน้ำถืกข้าวเหนียว เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ